What's up, crazy people? Welcome back to my channel, and I hope you guys are doing great. Where am I going? Will be your thought. And I am going to the Christmas carnival at my school. That is my previous school where I studied until 10th. That was my 12 years of a journey at my school, and it's really, really getting me emotional right now. But last year we had a Christmas carnival, but unfortunately I couldn't go. So this year I'm going, and I'm very, very, very excited right now. Because, you know, thode hote rehte, like eppudana observe chestunte meeru school odlinanka edo okati develop chestaru, lekapothe edo okati meeku kavalsindi add chestaru. Atla maa school lo ippudu 2 years aitundi since I went, and there's a lot that's happened and changed. So I'm jealous for the present students over there, but I'm also happy because I'm going today. It's very nostalgic. I'm so excited. Na itla emotional nervousness aitundi. But yeah, okay, so let's go enjoy. So there's gonna be like exhibition, melas, and Christmas carnival it is. It's music. చిన్న పిల్లల కోసం అది ఇది అంటే కొంచెం చేంజ్ అయిపోయింది. నేను లాస్ట్ ఇయర్ ఎట్లాగో వెళ్ళలేదు. దిస్ ఇయర్ ఐ టేక్ యూ గైస్, సో యూ ఆల్ విల్ ఆల్సో సీ వాట్స్ హ్యాపెనింగ్. ఐమ్ గోన్ మీట్ మై 10th క్లాస్ మేట్స్, మై బ్యాచ్ మేట్స్, సో మెనీ ఆఫ్ మై జూనియర్స్. ఇట్స్ గోన్ బి సో మచ్ ఆఫ్ ఫన్. These are my 10C classmates. Laksha! Kya hua bro? Mere ko subscribe kara, I mean channel ko. Wow! Are subscribe kar re. Bhai. Ruchika, hi jab ko. Vlog re. YouTube mein nakko dalo. Wait, that's for YouTube. Yeah. Sanskari londa no. No, that is why. I'm showing you. Uddu akka. Shadow. Lights. Like, adlagal. Adu, em antadu? Skanda director evaru? Boy party, lights, camera, action. Cheppalu mana, inda. Cheppu, cheppu. Lele. Bagu ready. Light camera. Action. Like, share and subscribe. Adha maji satakli. Hello guys, welcome back to Hansika's YouTube channel. Vlog channel, sorry. చాలా చేంజ్ అయిపోయింది మా స్కూల్. హౌ డు యు ఫీల్? లైక్ షేర్ సబ్స్క్రైబ్ అంటే నాకు తెలియదు ఇంకా. లేదు, హౌ డు యు ఫీల్ ఆఫ్టర్ కమింగ్ టు స్కూల్ ఆఫ్టర్ యూ పాస్డ్ అవుట్ ఆఫ్ 10th ఇయర్? అరే గ్రూమింగ్ కాదురా మాట్లాడాలి. ఇట్ వాస్ అ వెరీ వెరీ గుడ్ వికెట్ టు బ్యాట్ ఆన్. Yeah, I think that you helped us. Yeah. Good luck, India. He's Suhasan from D section. Like, share and subscribe. Yes, sir. Nice. Yeah, it was a really good wicket to bat on. And Nisandra, same thing. I think I look better than Hansika. Call me. 87904. Guys, we miss our school a lot. Chala manchiga ayipoyindi ma school. Kani aa vibes ellipoyinayi anamata. వస్తుంది. మీ మిస్ ఆర్ స్కూల్ ఆర్ లాట్ గైస్. నా ఇన్స్టా అరుణ్ డాట్ గాజున అండర్స్కోర్ సిక్స్. నువ్వు ఎంత చేసినా పాపులారిటీ వల్ల పాపులారిటీ ఉంటుంది రా. పాపులారిటీ అని కాదు, నేను చాలా మంచిగా మాట్లాడతా. ఐఎమ్ వెరీ నైస్. ఐ మిస్ ఇట్ ఆల్. హాయ్ చెప్పు. అందరికి నమస్కారం, వెల్కమ్ టు ఎయిర్ ఇండియా. ఎయిర్ ఇండియా దిస్ ఇస్ సిద్ధార్థ్. ఇన్పిఎల్ రా loudly chap. And this is again Arun. Salam alaikum. 9/11. Walaikum assalam. Om bismillah. Big fan.
I told her to start vlogging. Yeah, yeah. Because her face is worth the vlogging. Thank you. Tell hi to my YouTube. Gender bomb even kawala. What do kada? Guys, Junior. My favorite juniors. Vlog lo vaddaman anukunnaru vachesaru. Vachesam annakka forever Hansika. Sare guys, మన జూనియర్ దగ్గర నుంచి రివ్యూ తీసుకుంటున్నాం. స్కూల్ ఎట్లా ట్రాన్స్ఫార్మ్ అయిందని. సో యూ కెన్ టెల్ స్కూల్ చాలా సత్యనాశ అయిపోయింది అన్నమాట. అంటే మేము లేనందుకు అయితే అసలు కలా పోయింది స్కూల్ అసలు మొత్తం దరిద్రం. ఇట్స్ ఓకే, నాకు నాస్టాలజిక్ అనిపిస్తుంది. చాలా అందరం వెళ్ళిపోయినామని ఈ ఈవెంట్ యాక్చువల్లీ క్యాన్సిల్ చేద్దామని అన్నారు కానీ ఏదో ఇంకా హన్సికాకు వస్తుందంటే ఇంకా పెట్టినారు అన్నమాట. నాకు సిక్కేస్తుంది నేను చూస్తుంది. బట్ ఐ ఫీల్ దర్స్ అ లాట్ ఆఫ్ ట్రాన్స్ఫర్మేషన్ అండ్ చాలా మటుకి చేంజ్ అయిపోయింది. యాక్షన్. హాయ్ గైస్, వెల్కమ్ బ్యాక్ టు అవర్ ఛానల్. ప్లీజ్ డూ లైక్, షేర్ అండ్ సబ్స్క్రైబ్. మై సపోర్టర్స్ అన్నమాట, ఐ లైక్ దెమ్ వెరీ మచ్. Bye guys. I came back home, it was late till I came back so I just slept. కానీ లేచినప్పుడు మళ్ళీ ఏదో మళ్ళీ స్కూల్ పోయే ఫీలింగ్, పాత స్కూల్ పోయే ఫీలింగ్ అలానే అనిపించింది. ఐ హావ్ టు గో బ్యాక్ అని. సో ఇట్స్ బిన్ 2 ఇయర్స్, కానీ 2 ఇయర్స్ ఆఫ్ అ స్పాన్ లో లాట్ ఆఫ్ థింగ్స్ చేంజ్. యు గ్రో అప్ అండ్ దెన్ దర్ సో మచ్ హ్యాపెనింగ్. యువర్ ఫ్రెండ్స్ ఆర్ అవే ఎట్ సమ్ అదర్ ప్లేసెస్, ఇన్ టు సమ్ అదర్ కాలేజెస్ అండ్ ఆల్.
స్టిల్ సమ్ పీపుల్ హూ ఆర్ ఇన్ టచ్ యునో ఎక్కువ మాట్లాడలేము ఎందుకంటే దే ఆర్ బిజీ విత్ దర్ ఓన్ లైఫ్స్ అండ్ దే ఆర్ బిజీ విత్ దర్ ఓన్ స్టడీస్ సో ఇట్ గెట్స్ వెరీ డిఫికల్ట్ ఫర్ అస్ టు ప్యాచ్ అప్ అండ్ టాక్ ఎవ్రీ డే బట్ దెన్ యునో 2 ఇయర్స్ తర్వాత అలా మా 10th క్లాస్మేట్స్ ఆర్ 8th క్లాస్ ఆర్ జూనియర్స్ ని ఎప్పుడైతే కలుస్తున్నానో విత్ ద సేమ్ ఎక్సైట్మెంట్ సేమ్ వైబ్ అంతా సేమ్ ఉంది అక్కడ అంటే ఏదో రోజు వెళ్తున్నట్టే ఫీలింగ్ సో మస్త్ థా ఐ ఫెల్ట్ సో బ్యూటిఫుల్ ఐ వాజ్ లిటరలీ ఎన్లైవెన్డ్ టు జస్ట్ ఎంటర్ కాగానే నేను ఇట్లా షాక్లు ఉన్నా కొంచెం లిటరలీ ఐ వాజ్ స్టిల్ నంబ్ ఐ వాజ్ వెయిటింగ్ టు టెల్ మై సెల్ఫ్ దట్ యా యువర్ హియర్ ఫైనలీ అగైన్ ఫీల్ దట్ ఎక్సైట్మెంట్ అండ్ ఎంజాయ్ అన్నట్టుండే సో దేర్ వర్ స్టాల్స్ ఇక్కడక్కడ తిరుగుతూ దిమాగ్ ఖరాబ్ హోరా తా కైకోబోలతో ఏక్ ఇధర్ రేతా ఏక్ ఉధర్ రేతా ఇధర్ ఉధర్ ఫిర్నా సబ్ ఏక్ జాగా నై రేతే స్కాటర్ అవుతుంటారు ఒక్కొక్కళ్ళు జాగాలు ఉంటారు బట్ సమ్హౌ మళ్ళీ అందరం కలిసి వి హ్యాడ్ డిన్నర్ ఆల్సో అండ్ దెన్ ఎవ్రీబడి లెఫ్ట్ బ్యాక్ హోమ్ కానీ ఇట్స్ సో బ్యూటిఫుల్ మీటింగ్ ఎవ్రీబడి రైట్ దేర్ అండ్ ఇట్స్ అ స్పెషల్ ఫీలింగ్ ఇన్ ద హార్ట్ ఆఫ్ దట్ అంటిల్ యూ ఫినిష్ దట్ 10th క్లాస్ అది ఒక ఫీలింగ్ అంటారు కదా అది అక్కడ ఎప్పటికీ ఉంటుంది అది ఎప్పుడు పోయినా సో ఐ ఫీల్ రియలీ హ్యాపీ మ్యాన్ ఇట్ వాజ్ రియలీ నైస్ యా ఇట్స్ రియలీ డిఫికల్ట్ టు యాక్సెప్ట్ దట్ యూఆర్ గ్రోయింగ్ అండ్ థింగ్స్ పాస్ ఆన్ బట్ దెన్ యూ హ్యావ్ టు యాక్సెప్ట్ థింగ్స్ అండ్ ఎంజాయ్ ది స్మాల్ మూమెంట్స్ దాట్స్ వాట్ యూ కెన్ రియలీ డూ బికాస్ ఇట్స్ అ షార్ట్ లైఫ్ అండ్ యూ షుడ్ బీ హ్యాపీ ఇనఫ్ సో దిస్ ఇస్ మై మెమరీస్ ఆల్బమ్ యాజ్ యూ గైస్ నో అండ్ ఐమ్ యాడింగ్ దిస్ వీడియో టు మై మెమరీస్ ఆల్బమ్ అగైన్ సో దట్ ఐ కుడ్ సీ ఆఫ్టర్ 10 ఇయర్స్ అంటే నేను ఏం చేసినా ఎక్కడ పోయినా అన్నది ఉంటుంది కదా సో యా హోప్ యూ ఎంజాయిడ్ ది వీడియో అంటే మా స్కూల్ వాళ్ళు చూసుంటే ఎంజాయ్ చేసి ఉంటారు మిగతా వాళ్ళు ఆపో కైసా మాలూమ్ రాతా హమారే స్కూల్ కా ఎంజాయ్మెంట్ తో ఫిర్ భీ దేఖే నా ఇధర్ తక్ అచ్చా లగా హోగా నెక్స్ట్ టైం అగర్ దూసరే స్కూల్ కో బులా సక్తే తో తుమ్ నో భీ ఆ జావ్ అంటే అలౌ చేస్తే అయినా నేను తీసుకపోను మా స్కూల్ కదా ఓకే ఫైన్ ఐల్ సీ యూ ఇన్ ది నెక్స్ట్ వ్లాగ్ టేక్ కేర్ అంటిల్ దెన్ బై బై గైస్ థ్యాంక్ యూ అండ్ డోంట్ ఫర్గెట్ టు లైక్ షేర్ అండ్ సబ్స్క్రైబ్ అండ్ ఆల్సో సబ్స్క్రైబ్ చేస్తున్న వాళ్ళు ప్లీజ్ హిట్ ద బెల్ ఐకన్ అట్లా టెంపుల్లా యూ హిట్ ద బెల్ కదా అలా ప్లీజ్ హిట్ ద బెల్ సో దట్ యూ గెట్ ద నోటిఫికేషన్ దట్ మై వీడియో ఇస్ కమ్ ఎందుకంటే 700+ మెంబర్ సబ్స్క్రైబ్ చేసి వ్యూస్ 200, 300, 400 టచ్ అవుతున్నాయి మిగతా 200 మెంబర్స్కి ఐ డోంట్ థింక్ ద నోటిఫికేషన్ ఇస్ గోయింగ్ సో ప్లీజ్ టర్న్ ఆన్ ద బెల్ ఐకన్ సో దట్ యూ రిసీవ్ ది అప్డేట్స్ బై బై